근본적인 문제는 혀와 연구개 뒤에 이제 인두에 해당하는 기도 근육의 문제이지 그것이 코의 구조적 문제가 아니라는 거예요. 밤에 주로 코를 골게 되는데 그럼 우리가 이렇게 생각해 볼 수가 있어요. 근데 왜 밤에만 주로 코를 골까? 밤에는 코 기능이 나빠지나? 이렇게 생각할 수가 있잖아요. 낮에도 그럼 코를 골지. 근데 이제 밤에만 코를 골게 되는 이유는 우리가 밤에 잘 때는 코는 기능은 구조는 그대로이지만 우리가 혀가 뒤로 떨어지고 근육들이 톤 다운 된다고 하는데 근육들의 이제 톤이 쭉 떨어지면서 처지는 거죠. 처지니까 뒤에 그 혀와 연구개 등이 막고 있는 기도가 더 좁아지게 되는 거고 코를 골게 됩니다.